나의 아버지 새 송태봉 낭송 박영애 높이 솟은 조승다리 아직 하늘 끝자락에 걸려있는 시간 정금보다 무거운 눈꺼풀을 깨우고 젖은 손마냥 무거운 몽뚱이를 일으켜 또 하루를 시작합니다 어허야 짐짓 허공에 큰소리치고 발걸음을 내딛습니다 신의 물이 조약도를 걷어내고 마침내 물길을 만들어 나아가듯이 땀과 의지로 아로 새겨간 당신의 하루가 나무여 삶이 되었습니다 아버지 나의 아버지 기우는 태양이 석양의 몸을 묻듯이 이제는 제가 당신의 안식처가 되고 싶습니다 아멘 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 감사합니다.